자, 알아. 유경이다. 자, 인사. 둘, 셋. 금은길의 가스. 반갑습니다. 드디어 이렇게 마지막 날이 또 찾아왔네요. 생각보다 금방 오는 거예요. 어떻게 벌써 마지막 날이에요? 어때요? 다들 소감 한마디씩. 여기서 저희 콘서트 그대로 시작해야 될 것 같은데. 오늘 컨셉 그냥 이대로입니다. 이대로. 오케이. 바로 가는 거야? 여러분들 우리 뭐를 볼까? 그래요. 오늘 처음 오신 분 First show today? 조금 꽤 계셔요. 어제 어제 얼굴을 본 분들도 몇 분 그러니까요. 오늘 처음 왔다고 손을 드시네요. 그 자리만 바뀐 것 같은데. 3일 다 오신 분. 이쪽에 계셨던 분이 이쪽에 오, 대박. 티켓팅 잘했나 보네요. 그리고 저희 가스맨이 몇 곡이 좀 많죠. 네, 맞습니다. 대단시. 그러면 첫 곡부터 여러분들 일어나보실까요? 네, 마지막 라인이니까 저희도 여러분의 에너지를 받아야 될 것 같습니다. Everybody please stand up for the first song. 괜찮아? 자리로 이동할게요. You guys can stand up, but 사진 찍고 있던 안으로 들어갈게요. 마커니가 사진 찍혀주세요. 근데 이미 찍고 있잖아요. 들어가주세요. 그렇죠? 네, 찍으세요. 안으로 들어가 주세요. 이미 많이 찍었던데요. 그러니까요. 근데 저희도 그 사진 다 저장하고 있어요. 사진 찍으면 안 돼? 아니요, 오픈했어요? 네. 그냥 찍어. 네. 대포가 안 된다는 거죠? 대포는 약간 앞사람을 가려서 그런 거 아니야? 대포는 근데 찍게 해드리고 싶은데 사실 그게 명재 씨가 말한 것처럼 이게 명재가 말한 것처럼 가리니까. 그러면은 그 대포 찍을 거면 저기 끝에 가가지고 사람들 안 보이게 찍을 거면 좋겠다. 왜냐면 그 기능 좋으니까. 그러니까 앞 피해만 안 가게 하면. 네. 오늘은 안전하게 어제 그래도 조금 위험했으니까 오늘은 자기 자리에서 안전하게 재밌게 즐기기로 네. 오케이 약속 다들 네. 착하다 기분 좋은 마무리 하도록 네, 부탁드립니다. เนี่ยพี่โกโลยืนได้นะครับอยากจะบอกว่าขอให้ยืนที่ที่นะครับผมก็อยากถ่ายรูปอะไรก็เชิญเลยครับผมแต่ว่า 오케이. ห้ามใช้กล้องนะใช้กล้องมือถืออย่างเดียว 사인컵. 오케이.ชูก่อน 刚才说这个啥意思呢就告诉你们就算站起来也不要离开自己的座位好不好好 그럼 다시 봐. 천국 가볼까요? 영어로 좀 해보세요 그럼 천국 가볼게요 저희. 네. Let's go. 갑시다. 밤에 잠은 잘 자는 날 가끔 현실이 믿기지 않은 잠이 섞여 무슨 말인지 알지 아까 요즘 두려웠지 정신없이 달려오니 다시 난널 부숴 날 위로 난 내리로 알고 있어 알고 있어 넌 날 위로 하늘 위로 알고 싶어 Let me hear you say 그 사람 반응이 뭐 그렇게 겁나 네 앞에 내가 있는데 뭐가 두려워 겁이 나 우리 사랑은 소문만해 그 당신은 재수 없네 하늘을 날고 있지만 또 서로들 하지만 더 올라가네 그래도 서로 삐지지나네 어차피 가봐야 괜찮을게 너 계속 살고 잡아줄래 심장에 뜨겁게 끌려갈게 널 위해 모든 걸 그대로 돼 나는 그렇다가 어디서 널 건너날 멈춰 난 내기도 하고 있어 넌날 빌어 Let me hear you say
굿모닝. 이번 집합은ชื่อ了没有为什么没吃哦对 I like that 질문이 있습니다. It's been a while to see this. I like this man 이거 스타트라이 랩 드라이브 천사. Mr. Pete, where are you? Can I have this? 너무 좋다.ผมขอเท่หนึ่ง 앞머리 빗 같아요. 빗. ขอได้ไหมได้ไหมSay hi to Korea. 안녕 한국. 왜? 근데 진짜로 신경 있지 않았어 진영 그 사진 진짜 대표적인 이가잖아. 안녕하세요. 당연히 자기가 벌써 Look at this. 이건 좀 괜찮아요. It's singing bro 근데 미안한데 나는 이머리인데 첫 번째 네? 이거 한번 들고 제가 해볼까요? 무슨 찍으세요? 이 이후로 머리 안 올리기 시작했어 그러면 미안 그래서 얘기했거든. 실패는 성공의 어머니지만 굳이 랩 드라이 할 필요가 없다는 거지. 와 이게 우리가 실패하고 싶어서 실패한 게 아니야. Dude, this look like a merch shop 귀여운데 왜? 아 나는 개인적으로 이거 진짜 화장이 뭐야 이거? 입이 웃고 괜찮아. 이거 입이 웃고 있는데 눈이 안 웃고 있어 근데 내 찍을 것 같아. 눈 너무 슬퍼 지금 근데 그럴 수밖에 없었죠. 그쵸? I know 형이 좋다. 네. 근데 저희가 그냥 불러드린 노래는요 이 친구가 만들었어요 너무 좋다. 이 이 친구가 만들었어요. 이 친구가 만들었어요. 저 친구 아닌가요? 아 약간 다르지. 다시 태어났어요 네. 그만 그래도 난 파인애플 다행이다. 파인애플 이거 뭐지? 이상한. Oh, this is actually Junior. Oh, so cute. So cute. 네. 속 없고. 정말 왜 저거 잘랐네. 우리 노래 주세요. 아니 근데 사실 이거 이 모습 귀여워. 이 모습 아, 그래요. 저희가 이 모습을 기억할 거예요. 그렇죠? 기억할 거예요. What do you know? Every day is so nice. What are you gonna know? Now you got me now. Everything is so fine. Tonight is how I love you. You know it's it. You know. 점점 더 가까워지는 너의 점점 더 가까워
저 자리로 가세요. 아무래도 이게 사운드 체크잖아요. 네, 죄송한데 또 불러는 이니어에 저 마이크 한 2.5dB 정도만 올려주실 수 있을까요? 부탁드립니다. 아니 담론이 좀 약간 드림이 같이. 근데 사운드 나보다. 나 내가 가면 있거든? 알았어, 산책하자. 안한 멤버 누구야? 우리 한번 팬분들한테 우리 안 하면 팬분들의 슈퍼 섹시 그리고 슈퍼 섹시 네, 고마워. 근데 한번 하자. 가위바위보 하자. 그러니까 팬분들 한번 봐야 된다. 슈퍼 섹시 가위바위보 해서 진 사람 소스지 이거. 팬분들 그 다음은 팬분들로서 감독님도 한번 해야 될 것 같아요. 감독님 계속 프로모트를 하고 가위바위보. 아, 오케이, 가위바위보. 왜 이렇게 슈퍼 섹시해? 걸린 거 같아? 걸린 거 같아? 가위바위보, 가위바위보. 이제 너네 아니야. 안 되면 진다. 가위바위보. 팀 맞대. 아, you want to sing? 안 내면 지는 거 가위바위보. Then for the last time, you are the last super sexy egg in the world. So don't just do super sexy egg, do super freaking sexy 영망. 안녕하세요. 너무 좋습니다. 너무 좋습니다. 다른 사람 네, 파트가 뭐였지? 싱어 MR 틀어줬죠. 와. 인정인정. 어떤 년은 실제 고민의 새로웠어. 저도 걸린 책임감 속에 네가 그치는 걱정해. 너도 사라져가던 영원전
힘든 나죠 너를 위한 것뿐이야 어떤 사람이나 오른발을 걸고 나를 낼수 있을까 내가 내 편안한 모습을 1등만 못해 지내는 파도가 가면을 수 있겠지만 때문에 지금 난 그니까 저거 우리 이거 있잖아. 뭐? 인생은 핀이 도는 것 같다 뭐 이런 얘기를 했다고 했는데 나 사실 그거 기억이 잘 안 나. 그럴 수 있지. 형이 그렇게 얘기하고 아마 그 컨셉을 팬이 위해 춤추자고 얘기해 주셨던 거. 그래서 이 안무가 있는 거예요. 맞아요. 우리 뮤직비디오는 거기도 막 인터스텔라처럼 그 탱이 맞아. 아니 내가 그 비슷한 얘기를 하긴 했거든 회의 때. 인생은 근데 뭔가 이 곡을 우리 아가새가 제일 안 찾는 거 같아서 근데 진짜 정말 와. 그리고 기억나 우리 음악 방송할 때 여기 무릎에다가 보호대 차고 맞아. 무릎 너무 무릎이 많이 해가지고. 맞아요. 왜 뭐 인생이 피고? 탱이처럼 돌아간다는데 우리가 진짜 탱이가 돼버리는 게 참. 그래 맞아. 무릎 뚝딱뚝딱 가리키는 것도 있어 약간 그런 거였어. 약간 팽이 돌아가는 것처럼 아슬아슬하게 돌아가면서 이거 보고 열심히 돌아간다 뭐 이런 거. 몰랐어요 좋아했는데 아무 기억 안 나. 이거 진짜 기억. 이 노래 뮤직비디오 그 그린 스크린에서 찍은 건가? 그러니까 그린 스크린. 왠지 아민중이나 춤을 많이 안 추니까 집에 있을 때 혼자 가끔씩 노래 틀고 혼자 진짜 집에 혼자 진짜 집에서 아니 이거 자주 앨범 냈죠. 근데 이거 맨정신엔 못 쳐서 그냥 혼자 잠깐 혼자 술 먹고 형 집에 있는 긴거 있잖아 그거 보면서 가끔씩 한 번씩 쳐요 1분만 들려줬거든요. 영기 형이랑 셋이 있는데 영기 형이랑 진영이 형이랑 저는 있는데 제가 1분만 근데 미리 들려줬어요. 재범이 오기 전이었다는데. 뭐를? 그때 왔었는데 내가 형 집에서 우리 휴가 나왔을 때? 휴가 나왔을 때 만났을 때 그때 1분만 들려줬는데 형이 갑자기 그 거울 막 입고 자기 혼자 이거 좋아하는데 이런 거 그래가지고 거울 앞으로 가더니 갑자기 관객이 없으니까 여기. 하나 틀고 그 Call My Name인가? 그거 틀고 혼자 하는 거지 지금 해야지. 지금 틀고 있어요. 지금 하래 어? 지금 해달라고 지금 해달라고 아니 그거는 제가 연습하는 거라서 보여줄 수 없어요 왜? 그러니까 뭘 보여줘야 돼? 뭘 보여주려고 지금. 다음 노래 보여줘. 다음에 다음 노래인데 형 그럼 보여줘 다음 노래 진짜 오랜만에 부르는. 그쵸. 그리고 이 크리스는 되게 별로 안 찾지만 한 노래는 당신이 찾아요. 많이 들어주세요. 어디 봤어? 몸이 다르네 오케이, 됐어. 모르면 안 돼. 우리 뮤직비디오 어디 있지? 부를 수 있어요? 익숙해질 때 있을 때쯤은 눈 감고 널 상상해 가슴에 뛰는 게 더 크게 느껴질 거 있어 babe 막상 이어버린 느낌 정말 놓쳐보지 않는
맘에 Yeah, make the thing when I'm wider 재밌는 게 whole life before the sun 길이나 whole life 쓰라 너는 네가 다 지쳐가면 죽는 저 있는 내 손이 잡아 따뜻하게 나를 꽉 감싸 안아 앞만 보고 달려와서 숨쉬기 못하올 때넌 나의 하늘이 돼줘 It's a beautiful sky 다른 사람들은 못 보지는 하늘 I can't breathe 네 모습이 보면 그들이 올라 쓰러 네가 다 지쳐가면 모든 아픔을 다 가져가고 왜 다시 상처만 몰아가면서 기대 네 안만 보고 달려와서 다시 부딪힐 때 네가 내 길이 되죠 It's a beautiful sky 내 아픔에 반해 내일 나의 하늘은 너로 지금처럼 넌 내 옆에만 있어줘 따스하게 바라봐줘 이대로 날 모르겠지만 네 존재만으로는 난 살아 숨쉬는 걸 느껴 이 노래는 퍼포먼스 좀 뭐라 해야 되지? 스탠다드하게 조금 더 바꿔서 노래를 네, 그런 느낌으로 하면 좋겠다. 이 노래는 어떻게 리믹스 좀 다양하게 할 수 있을 것 같긴 해. 록으로 해볼까? 어? 록. 아니야. 그건 틀림하는 거 아니야? 뭔가 되게 많이 했는데. 네, 우리 진짜 노래 많이 냈다. 안무가 너무 많아서 기억이 안 나요, 잘. 네. 진짜 많기는 해. 많기는 좀 가서 이제 네, 같이 넣을 수 있죠? 목소리 들어보니까 안 되겠는데. 여러분 재밌게 놀아주세요. 알겠죠? 네! 오늘 아마 물 거의 막 그러니까요. 네. 오늘 워터버입니다. 그런 느낌이 되지 않을까. 네. 어쨌든 저희도 이제 준비를 하고 또 멋있게 나와야 되니까요. 오늘 와주셔서 정말 감사드리고 이따가 조금만 기다리시고 더 멋있는 모습으로 좋습니다. 인사드리도록 하겠습니다. 네. 우리 짤만 하자. 팬분들도 힘들어하실 것 같으니까. 야, 저희도 자, 우리 마지막까지 파이팅이다. 네. 오늘 목이 잘 안 나. 여러분, 나도 해요. 아니야 어차피 와이파이. 와이파이. 예스. 이미 핸드폰 와이파이. 네, 비밀번호나 오이성. 위fi. 자, 둘, 셋. GOT 세븐. Feels like shopping 앉아서 조금만 쉬세요. 여기 이따 봐요. 밥 먹고. 바이바이.